మాట్లాడకే దూరంగా ఉందంటున్నా. మీరు ఫుల్ వీడియోలు తీసుకుంటే నేనేం చెప్పాలి సార్? వీడియో తీసుకుంటే ఉన్నది సార్ ఏమో పిల్లలు పెరిగి ఒక వావిలాల విలేజ్ ఉంది. అక్కడ ప్రసాద్ ఫామ్ హౌస్లో ఒక ఎయిర్ గన్ ఫైర్ అయినది. దాంతోన ఒక శాండివి 4 years అమ్మాయికి ఇంజ్యూరీ అయ్యి నిన్న 10 గంటలకు జరిగింది ఇన్సిడెంటు. హాస్పిటల్లో ఈరోజు ఎర్లీ మార్నింగ్ ఉస్మానియా హాస్పిటల్లో చనిపోయిందని ఇన్ఫర్మేషన్ వచ్చింది. మరి ఎయిర్ గన్ను ఎలా ఫైర్ అయింది ఏందనే దాని కోణంలో మేము ఇన్వెస్టిగేషన్ చేస్తాం. ప్రస్తుతానికి ఇన్ఫర్మేషన్ తక్కువ ఉంది మా దగ్గర. ఇంకా కొంతసేపు అయితే మాకు ఇన్ఫర్మేషన్ వస్తాయి. శాండివి అనే 4 years అమ్మాయి మాత్రం చనిపోయింది. ఇది ప్రసాద్ ఫామ్ హౌస్ వావిలాల విలేజ్లో ఉంది. జిన్నారం పిఎస్ లిమిట్స్లోకి వస్తుంది. మళ్ళీ ఫర్దర్గా ఇన్ఫర్మేషన్ మేము పాస్ ఆన్ చేస్తాం. ఈయన ప్రసాద్ ఫామ్ హౌస్, ప్రసాద్ అని నా ఫామ్ హౌస్ చూస్తూ ఉన్నాం. అప్పుడప్పుడు మేము కూడా చెక్ చేస్తూ ఉంటాం. ఇట్లాంటి ఫామ్ హౌస్లు కానీ గెస్ట్ హౌస్లు ఏమైనా ఉంటే కూడా మా పెట్రోల్ కార్స్ కానీ మా ఆఫీసర్స్ కూడా విలేజ్ విజిట్స్ కానీ అప్పుడు వెళ్ళినప్పుడు కంపల్సరీ చెక్ చేస్తాం. ఎయిర్ గన్, నో డౌట్ ఈజ్ ఎయిర్ గన్.